그냥 이거는 뜰라. 실습중입니다. 빨리 간다. 그리고 흰 것도 이렇게 딱 밴딩이 넣어놓고 좀 피고 하면서 피어가면서 해야 돼. 열심히 하시네요. 선운한 반치. 녹아버렸다. 실습이 이렇게 어렵습니다. 바로 빼면 안 됩니다. 옳지. 오, 잘하셨다. 아, 그렇죠. 순간 빼. 이걸 올리고 여기가 끝이야. 다음에 시작점이 어디다? 이게 유튜브에 올리려고요? 이런 이런 것도 올려요? 것도 올려.